อ้ายพ่อจ๋าบ่ได้ไปนอนอยู่ที่หน้างาน พัก 2 วัน พาขบวนรถของเสียงวิหคมุ่งหน้าเข้าสู่บ้าน โอ้โห ชาวบ้านออกมาต้อนรับดีอกดีใจ พร้อมกับหาข้าวหาน้ำมาให้อาอายกิน เพราะว่าย่าลำบ่ได้อยู่เฮือน สบายดี FC แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ตอนเช้ามื้อนี้ มาติดตามเนาะ ขบวนรถหมอลำของวงเสียงวิหค ปกติคันกรณีว่าเป็นวันพักแฮม ถ้าหากว่ามันห่างไกลจากบ้าน ก็จะพากันเดินทางไปสู่หน้างาน และก็พร้อมไปนอนพักแฮมจักวันสองวันอยู่หน้างานทันที แต่ว่าครั้งนี้การแสดงในมื้อคืนก่อน ก็คงจะอยู่บริเวณอ้อมแอ้มอุดร หรือบ่ จึงเฮ็ดให้ขบวนรถเสียงวิหคมื้อวานนี้ ย่าง บ่แม่นย่าง ขับนำก้นกันไส้ลาย ไส้ลาย ไส้ลาย เข้าสู่ที่พัก เอารถไปจอดอยู่ที่หน้าโฮงเฮียน รถพ่อนก พงศกร เข้าไปที่สำนักงานก่อนหมู่ FC แฟนคลับเนาะ ชาวบ้านอยู่แถวนั้นพากันออกมาจับมือถือมาถ่ายคลิปถ่ายรูป และก็อยู่บ่อยู่รถน้องธิดาลาว แล้วก็อยู่บ่อยู่กับรถน้องอาอาย สกุณพร ก็แล่นเข้ามาเทียบท่าที่หน้าบ้านของตนเองเนาะ อันแม่หมอลำอยู่บ้านกงกันข้ามก็เพิ่นมีขายเครื่องขายของเด้ โอ้ย ดีอกดีใจถ่ายคลิป เอามาโพสต์ลงทางเพจของเพิ่น จึงเฮ็ดให้พวกเฮาได้เห็นการเคลื่อนไหวสดๆ ฮ้อนๆ แบบเรียลไทม์ของน้องอาอาย แล้วก็กับทีมงานคนอื่นของเสียงวิหค ทีแรกข้อยก็คิดว่าอาอายบ่ได้เข้าบ้าน อาอายอาจจะเดินทางไปตามหาย่าลำ หรือว่าจะไปนอนหน้างานเลย มันบ่แม่นท่านผู้ชมเนาะ และล่าสุดมื้อเช้านี้พวกเจ้าฮู้บ่เกิดหยังขึ้น ย่าลำบ่อยู่ บ่มีผู้ใดแต่งอยู่ครัวกิน อาอายก็เลย น่าจะออกจากสำนักงานบ่ ความจริงแล้วบ้านอาอายอยู่ มม นั่นซื่อๆ ได๋ แต่ว่าเพิ่นก็ขี่รถมอไซค์มาจอดอยู่ที่หน้าร้านขายผักขายหมี่ของคนที่ชื่อว่าแม่หมอลำ พาน่ะ คนหนึ่งน่ะน่าจะเป็นคนที่มานอนเป็นหมู่อาอายหรือบ่ผู้นั้นเนาะ บ่จำชื่อนะ ซื้อเครื่องซื้อของแล้วก็กำลังสิกลับเฮือนกลับซานไปกินข้าวกินน้ำ แต่ว่าแม่หมอลำก็สุดใจดี ก็ฮู้ข่าวๆ ว่าย่าลำบ่อยู่ เอาของกินอาหารของต้อน บ่ว่าจะเป็นเฝอ บ่ว่าจะเป็นข้าวปุ้นห่อใส่ถุงมามอบให้อาอายน้อย โอ้ ก็ดีอกดีใจแทนอาอายที่มีคนฮักคนแพงมากมายก่ายกองขนาดนี้ เขาเจ้าติดตามอย่างทุกฝีก้าว ย่าลำบ่อยู่ ก็มีแต่คนอุ้มคนชู มีทั้งพ่อๆ แม่ๆ ผู้เป็นยงเป็นย่า ผู้เป็นป้าเป็นลุงอยู่บริเวณอ้อมรอบนี่แหละ เขาเอิ้นว่าหมอลำคือลูกหลานของประชาชนนี่ คำนี้บ่ผิดเนาะ ให้ทุกคนไปชมคลิปเหล่านี้ สาครรวบรวมมาตั้งแต่มื้อวานนี้ และก็คลิปมื้อเช้านี้ เหตุการณ์ที่เกิดขึ้น การเคลื่อนไหวของน้องอาอายว่ามันเป็นแนวใด ไปชมพร้อมๆ กันเลย จ๋ามาแล้วตัวนี่ ป๊าด เข้าบ้านแล้วบ่อีหล่า อุ้ย ฮ้อนตีน เห็นแต่เสียงรถพ่อจ๋าลูกจ๋ามากะบีบแตรเป๊กๆ แล้ว ป๊าด มาฮอดบ้านแล้วตัวนี่ เดินทางมาแต่นครพนม เข้าสำนักงานลุยๆ แล้วพี่น้องเอ้ย ไปลาฮอดสำนักงานแล้ว พ่อจ๋าลูกจ๋า พุ้นน่ะ แล่นเข้าสำนักงานลุยๆ แต่มาดีใจคักแท้ พี่น้องเอ้ย รถพ่อจ๋าลูกจ๋าผ่านไปแล้ว รถอีลำมาแล้วตัวนี้เนี่ย ป๊าด แล่นลุยๆ มา คันบักใหญ่ คันสีแดง เอาอีหล่าก็มาพอดีตัวนี้ ป๊าด คือมาพร้อมกันคักแต่พุ้นน่ะ พุ้นลงรถแล้วพี่น้อง อีหล่าลงรถแล้วพุ้นน่ะ รถมาพอดี รถหมอลำก็สวนไปสวนมาอยู่ รถก็มาส่งอีหล่าพอดีพี่น้องเอ้ย เห็นมาจอดบ้านแล้วจั่งแม่นดีใจคัก พี่น้องเอ้ย เพิ่นขนของลงให้อีหล่าตัวนี้ มาส่งอีหล่าอาอายตัวนี้ โอ้ย อีหล่าเข้าบ้านแล้วติล่า ป๊าด โอ้ย มาฮอดเฮือนแล้วติล่า รถมาส่งก็ไปแล้ว ป๊าด มาฮอดหลายคันแล้วตัวนี้ แม่หมอลำลัดเบิ่งบ่เห็น พุ้นน่ะพี่น้อง จอดอยู่โรงเรียนพุ้น บ่แม่นสามคันสี่คันแล้วบ่ ป๊าด แม่หมอลำเห็นรถหมอลำมาพุ้นน่ะ จอดอยู่โรงเรียนสายลายอยู่ สามสี่คันพุ้นพี่น้องเอ้ย เบิ่งแหน่ โอ้ย แล่นไปยามใดเนาะ แม่หมอลำลัดเบิ่งคือบ่เห็นเนาะ มาโพดมาเหลียแท้ ก็เข้าบ้านแล้ว ขนของขึ้นเทิงบ้าน ลงตุงนั่งพี่น้องเอ้ย รถก็แล่นผ่านไปผ่านมาอยู่หน้าร้านแม่หมอลำนี่ล่ะ จ้า จ้า เข้าฮอดบ้านฉันมื้อนี้รถหมอลำเข้าบ้าน รถก็หลายหลายพี่น้องเอ้ย พุ้นบ้านอีหล่าก็ได้ อย่าฟ้าวไป แม่สิเอาข้าวให้อยู่นี่ ถ้าลูกสาวเพิ่นก็บ่มาจักเทื่อติล่ะ ฮะ บ่มีคนนึ่งข้าว ไป อาย ว้า ได้รถมอเตอร์ไซค์ใหม่ ก็บ่เอามาอ้างยายจักเทื่อเนาะ มาแต่ไสอีหล่า บีก็ยับมาหาใกล้หาอายแน่นั่น ไปทางนั้นนั่น อยู่นี่ล่ะแม่ เอาแม่บ่เห็นในกล้องเนาะ เฮ้ย แม่มานอนนำ ย่าไปไสย่า ย่ากลับบ้าน อีหล่าไปหยังมาว่าหั่น ลาไปเติมน้ำมันแล้วก็ไปหาย่ายิงมาบ้านพักจ้ะ มาแล้วบ่ ย่ายิงอยู่ไส ย่ายิงอยู่บ้านพัก โอ้ย แม่บีท่าตั้งโดนดี พ่อบ่ทันมาจักเทื่อ มีนี่แม่เอาให้ เอา ขอบคุณค่ะ เอากินผู้ละถุงเด้อ มีกะทิกับข้าว เอาอายมาฮับเจ้าเวลามาเอาใส่ถุงให้ลาวแม่ เอาใส่ถุง เอาใส่ถุงให้แม่บี มันสิสุดมือ ก็บอกใส่ถุงอันเดียว แม่ก็ลืมข้าว แม่ก็ย้านบ่ทันอายเนาะ เอาขอบคุณได้หลาตาเศร้าเด้อ จ้า บี ขอบคุณค่ะแม่ เอามาถ่ายรูปนำแน่นั่นน่ะ นั่น เอฟซี แฟนคลับ เห็นกับตาได้ฟังกับหูแล้วเนาะ โอ้ย แม่หมอลำเพิ่นดีอกดีใจ เห็นรถหมอลำเสียงวิหกแล่นเข้ามาในบ้าน ก็ซ้ำเห็นลูกเห็นหลานของตนเองกับเหย้ากับเฮือน ซ้ำเห็นลูกเห็นหลานตนเองจากไปหาเงินหาคำหลายมื้อหลายวัน กลับคืนมาก็ดีอกดีใจ ทั้งสั่นทั้งเซ็นทั้งถ่ายคลิปมาให้พวกเฮาเห็น ก็ถือว่าได้อรรถรสหนึ่งได๋ ฟังเสียงลาวถ่ายคลิป ลาวฮ้อง ลาวอันนั้นนั่นใส่ คือดีอกดีใจ คนฟังก็คือว่าตนเองอยู่ในสถานการณ์นั้น คือกับว่าตนเองอยู่ในเหตุการณ์นั้นเลยนะ ท่านผู้ชม เอฟซี แฟนคลับ อันนี้ก็ดีอกดีใจนำน้องอาอายเนาะ บ่ว่าจะไปอยู่ไสหม่องใดก็มีแต่คนฮักคนแพง ซื้อแหน่ เพิ่นแจกเพิ่นแถมแหน่ เพิ่นเอาให้กินล้าแหน่ เพราะว่าเพิ่นอีดูสงสาร เด็กน้อยอายุส่ำนี้ แต่ว่ามีจิตใจ อยากช่วยเหลือครอบครัว อดทนสู้จนว่ามีเฮือนมีซานอยู่ขนาดนี้เนาะ หลายคนก็เป็นห่วงว่าน้องจะมานอนนำไผ เวลาที่มาเฮือนมาซาน บางทีน้องก็อาจจะบ่นอนนี่ก็ได้ น้องอาจจะไปนอนอยู่สำนักงานพุ้นกับเอื้อยๆอ้ายๆเนาะ หรือบ่ก็จะให้คนมานอนเป็นหมู่อยู่ที่น่ะเฮือนของน้องก็ได้ เพราะว่าสำนักงานกับเฮือนน้องมันก็บ่ไกลกันเด้ เฮือนน้องก็อยู่ปากทาง สำนักงานก็อยู่ในหอมหั้นซื่อๆเนาะท่านผู้ชมเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้น ก็อยากฝากทุกคนกดไลค์กดแชร์อีกคลิปหนึ่งก็แล้วกัน ถ้าผู้ใดมักเสียงวิหก นกพงศกร มักอาอายก็ฝากคลิปนี้เอาไว้ในอ้อมอกอ้อมใจอีกคลิปก็แล้วกันเด้อ ใครมีคำคิดคำเห็นแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์เนาะ ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี